大球場紅潮再現啦，因為今晚呢度即將上演一場由南亞主場迎接嚟自巴林亞爾利法嘅亞洲足協杯十六強賽事啊！現場22,000幾個觀眾入場幫南亞打氣啊！面對強敵壓境啊，南亞今場就有里奧、史高斯兩大攻擊主力停賽啊！陳少琪呢次受傷亦都要負傷上場，喺陣容不整之下啦，面對住呢支巴林傳統勁旅，今日全華班出戰嘅南華球員一定要將主場球迷嘅吶喊聲化為動力，同佢手全力一搏啊！趁住主場之力嘅南華開波初段向亞爾利法施壓啦，五分鐘啊，郭建邦中路突破起腳粒射，啲馬木回身撲出啦，傳中嘅時候黃子雄離埋一步俾人快一步清走咗個波。去到15分鐘是全南華球迷最嘆息的一幕，伊爺你第一時間施展倒掛曲最入網世界波，幫亞爾利法先開紀錄1-0。入波之後亞爾利法繼續搶攻，南華也希望盡快可以收復失地，不過暫時看上來的確亞爾利法技術較為佔優一點。18分鐘的時候南華後防再度失守，後沙下比中路突破，越位單刀埋門左腳射遠處入網，這個時候亞爾利法領先至2-0，南華這個時候唯有全軍壓上，後防空虛之下爭啲輸多球，後沙下比再次中路突破，去到禁區面冇龍感冒，好在最尾一腳處邊出界啫。之後亞爾利法左路傳中冇人跟進，張春輝快手接實，嗱南方出去即刻就快攻啦。去到28分鐘，李威廉底線之後傳去禁區頂附近，李志豪第一時間衝前撞射，呢球快狠準，即刻射入去，幫南華追成1-2較接近嘅紀錄。全場20,000幾嘅球迷呢刻全部陷入瘋狂嘅狀態。在稍後時間，張春輝成功救出對手半單刀嘅射門，在輸緊一球情況之下，下半場仲可以追噶。結果下半場一開波，在萬人呼聲之下，南華攻勢一浪接一浪，不過唯一可惜嘅就係幾次埋門都未能夠把握到最後一腳嘅機會。李海強離門40碼嘅情況之下，一腳強勁嘅罰球令個龍門甩手，可惜後上球員未能夠保中成功。之後陳七界外手榴彈掟到禁區附近一陣混亂，令到臨門一腳處理得有少許倉促。亞爾利法伊斯馬爾呢球突破越位，挑戰全場20,000幾球迷嘅神經，好在張春輝及時出迎封位，神勇化解，全場球迷背脊一身都係冷汗。不過機會係唔可以俾兩次人噶，兩分鐘之後伊斯馬爾將呢個機會轉化為入球啦，反越位之下1-1撞射入網，紀錄拉去到3-1。雖然臨完場前亞爾利法亦都打少一個噶，可惜剩低時間並唔足夠俾南華平反敗局。最終南華今年亞協杯之旅只能夠在20,000名球迷目光之下畫上句號。